ในวิธีการนี้อย่างน้อยให้รู้จักทวนกระแสเจ้าของไว้ ง่ายๆ กระแสของอนิจจังทุกขังอนัตตามันทำงานมันตลอดเวลา เดี๋ยวเจ็บหั่น เดี๋ยวปวดนี่ เดี๋ยวคิดหั่น เดี๋ยว แม่นกระแสของอนิจจังอนัตตาหมด แต่มันออกมาในรูปของเวทนา ทุกขเวทนา สุขเวทนา อทุกขมสุขเวทนา แต่เวทนาทางกายนี้ ถ้าเฮาบ่พัฒนาตัวสติสมาธิปัญญาขึ้นมาเรียนรู้ เวทนานี่มันก็จะต้องไหลต่อไปอีก กระแสเวทนาไหลต่อไป ไปเกิดเป็นหยังวะนี่ ไปเกิดเป็นโลภะ โทสะ โมหะ ตัวสุขเวทนาพัฒนาตัวมาเป็นโลภะหรือราคะ ทุกขเวทนาพัฒนาตัวมาเป็นโทสะ ปฏิฆะ อทุกขมสุขพัฒนาตัวมาเป็นโมหะ อวิชชา นี่เห็นบ่ ถ้าเฮาบ่รู้เท่าทันมันพัฒนาต่อไปเด้ เพราะฉะนั้นเฮามารู้เท่าทันเวทนาบัดนี้ พอรู้เท่าทันเวทนาปั๊บ ตัวสุขเวทนาเปลี่ยนมาเป็นศีล ตัวทุกขเวทนาเปลี่ยนมาเป็นสมาธิ ตัวอทุกขมสุขเปลี่ยนมาเป็นปัญญา เปลี่ยนทันทีเลยนะ ตัวใดเป็นตัวเปลี่ยนบ่เนี่ย ตัวสติ ตัวสัมมาสตินี่แหละ ถ้าเฮาเปลี่ยนตอนเวทนาบ่ทันน่ะ ไปจัดการเรื่องโลภะโทสะโมหะมันเกิด ยากแล้วบัดนี้ เปลี่ยนได้อยู่แต่ยากจักหน่อย เอา ถ้าสมมุติว่าสติปัญญาติดตามโลภะโทสะโมหะที่เกิดมาแล้ว ติดตามบ่ทันอีก โลภะโทสะโมหะพัฒนาเป็นหยังบัดนี้ พัฒนามาเป็นตัณหามานะทิฏฐิ เห็นบ่ ตัวโลภะตัวนั้นพัฒนาเป็นตัณหา โทสะตัวนั้นพัฒนามาเป็นตัวมานะ โมหะตัวนั้นพัฒนาตัวทิฏฐิ ยากเด้บัดนี้ ถ้าปล่อยให้น้ำมันไหลไปนี่แฮ่งกั้นยากแล้วบัดนี้ เพราะนั้นเพิ่นว่าเร็วที่สุดเนี่ยให้มาทันเวทนา แต่ส่วนใหญ่เฮาสติเฮาบ่ดี หลุดไปจากเวทนาไปไส เป็นโลภะโทสะโมหะ โลภะโทสะโมหะออกมาในรูปของความคิด มันบ่มาเป็นตนเป็นตัวอย่างที่เฮา การที่เฮาจะโลภ เฮาก็ต้องคิดก่อน มันถึงโลภเป็น แม่นบ่ล่ะ ก่อนที่เฮาจะโกรธ มันก็คิดก่อน มันจะโกรธเป็น ก่อนที่เฮาจะหลง เฮาคิดก่อน มันจึงหลงเป็น ถ้าเฮาบ่คิด บ่ปรุง บ่แต่ง ในโลภโกรธหลงมันเกิดได้บ่ บ่ได้ เพราะฉะนั้นเฮาจะตัดกระแสของโลภโกรธหลงได้อย่างไร เฮาก็ตัดกระแสความคิดพุ้น